네, 함께 인사하겠습니다. เรามาทักทายกันนะคะ 네, 안녕하세요. สวัสดีค่ะ 자, 우리 옆에 있는 분들하고도 반갑게 인사해 볼까요? เดี๋ยวเรามาทักทายคนด้านข้างด้วยนะคะ 네, 사와디카. สวัสดีค่ะ 사와디카. 우리 함께 하나님께 기도드림으로 오늘 말씀을 시작하도록 하겠습니다. เราจะมาเริ่มอธิษฐานแล้วก็มาฟังพระวจนะของพระเจ้ากันค่ะ 네, 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우주와 만물을 지으시고 우리와 늘 함께 하시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงสร้างจักรวาลทั้งปวงและทรงสถิตอยู่กับเราเสมอ 우리를 죄에서 구원하여 주시고 하나님의 자녀 삼아 주신 그 크고 놀라우신 사랑을 인하여 감사를 드립니다. ขอบคุณสำหรับความรักและพระคุณอันยิ่งใหญ่ที่พระองค์ทรงประทานความรอดที่ล้ำค่าให้แก่เรา 또한 저희들을 주님의 몸된 교회 가운데 두시고 시마다 때마다 주님의 말씀과 교제 가운데 자라게 하여 주심을 감사드립니다. และขอบคุณพระเจ้าที่ทรงช่วยให้เราเติบโตขึ้นผ่านพระวจนะคำและการสามัคคีธรรมของพระองค์ 오늘 주님의 피로 구원받은 형제 자매님들 하나님의 말씀 앞에 모였습니다. วันนี้พี่น้องทั้งหลายที่รับความรอดโดยพระโลหิตของพระองค์ได้มารวมตัวอยู่ต่อหน้าพระวจนะของพระองค์แล้ว 말씀을 통해서 우리를 자라게 하여 주시고 우리의 생각과 마음이 주님께 더욱 합하도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้ชีวิตของเราเปลี่ยนแปลงผ่านพระวจนะของพระองค์ด้วยเถิด 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับพระเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 네, 함께 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันค่ะ 성경 사무엘상 17장 32절 말씀입니다. 1 ซามูเอลบทที่ 17 ข้อที่ 32 ค่ะ 사무엘상 17장 32절 말씀입니다. 1 ซามูเอลบทที่ 17 ข้อที่ 32 ค่ะ 찾으셨으면 한 목소리로 읽겠습니다. ถ้าเปิดเจอแล้วเราจะอ่านพร้อมกันนะคะ ดาวิดก็ทูลซาอูลว่า อย่าให้จิตใจของใครฝ่อไป เพราะชายคนนั้นเลย ผู้รับใช้ของฝ่าพระบาทจะไปสู้รบกับคนฟิลิสเตียคนนี้ 우리는요, 지난 시간부터 이 사무엘 상을 함께 배우고 있습니다. เราศึกษาพระธรรม1 ซามูเอลร่วมกันมาตั้งแต่ครั้งที่แล้วค่ะ 이 사무엘 상은요, 이 왕들의 이야기가 시작되는 성경인데요. 1 ซามูเอลนะคะเป็นหนังสือในพระคัมภีร์ที่เป็นจุดเริ่มต้นของเรื่องราวกษัตริย์ค่ะ 이스라엘 백성들이 그들의 왕이신 하나님을 버리고 인간 왕을 구한 사건이 기록되어 있죠. มีบันทึกเหตุการณ์ที่ประชาชนอิสราเอลละทิ้งพระเจ้าผู้เป็นกษัตริย์ของพวกเขา และขอกษัตริย์ที่เป็นมนุษย์ขึ้นปกครองแทนค่ะ 그리고 그것으로 인해서요, 이 왕들의 이야기가 시작이 됩니다. และนี่คือจุดเริ่มต้นของเรื่องราวของกษัตริย์ทั้งหลายที่ตามมาค่ะ 이 처음 이스라엘의 새 왕, 그 새 왕의 이름을 기억하고 계신가요? ทุกคนยังจำได้ไหมคะว่ากษัตริย์3 องค์มีชื่อกษัตริย์อะไรบ้างคะ 자, 우리 이름을 한 번씩 이렇게 불러보겠습니다. เรามาเรียกชื่อกษัตริย์กันค่ะ 자, 사울, ซาอูล ซาอูล 다윗, ดาวิด ดาวิด 솔로몬, ซาโลมอน 살롬ón. 이렇게 이 세 왕이요, 각각 40년 이렇게 이스라엘을 다스렸습니다. ทั้ง3กษัตริย์ทั้ง3ท่านนี้นะคะได้ปกครองอิสราเอลนะคะคนละ40 ปีค่ะ 자, 우리가 지금 배우고 있는 이 사무엘상은 9번째 구약의 9번째 성경입니다. ตอนนี้นะคะเรากำลังเรียนรู้อยู่ในหนังสือเล่มที่ 9 ของพระคัมภีร์ก็คือ1 ซามูเอลค่ะ 우리 구약 성경이 39권이지만 이 이스라엘의 역사와 관련된 것은 17권입니다. คือหนังสือพระคัมภีร์พันธสัญญาเดิมนะคะมีทั้งหมด39 เล่มซึ่ง17 เล่มแรกนะคะจะเป็นเกี่ยวกับประวัติศาสตร์ของชาวอิสราเอลค่ะ 그 중에 저희가 9번째 성경 사무엘상을 배우고 있는 겁니다. และ1 ใน 17 เล่มนี้นะคะเรากำลังเรียน1 ซามูเอลค่ะ 이 사무엘 상하 그리고 열왕기 상하 그리고 역대 상하는 모두 왕들에 관한 이야기입니다. 1 2 ซามูเอล1 2 พงศ์กษัตริย์และ1 2 พงศาวดารนะคะจะเป็นเรื่องราวของกษัตริย์ค่ะ 이제 구약 성경이 얼마 안 남았다는 거예요.
구약 성경이 이제 얼마 남지 않았다는 겁니다. ก็คือหนังสือพันธสัญญาเดิมนะคะเหลือไม่มากแล้วค่ะที่เราจะได้เรียนรู้ 우리가 이 구약 성경, 이 구약을 총 7개의 시대로 구분해 보았었습니다. พระคัมภีร์พันธสัญญาเดิมนะคะสามารถแบ่งออกได้เป็น7ยุคใหญ่ๆค่ะ 이 첫 번째 시대는 창조 시대죠. 육. ยุคแรกนะคะคือยุคการทรงสร้างค่ะ 창세기 1장부터 11장까지가 이 창조 시대에 관한 이야기들입니다. ในปฐมกาลบทที่1ถึง11นะคะจะเป็นเรื่องราวเกี่ยวกับบันทึกเกี่ยวกับยุคการทรงสร้างค่ะ 이 하나님이 6일 동안 세상을 창조한 기록, 에덴 동산, 노아의 홍수, 바벨탑 이 네 가지 사건이 기록이 되어 있습니다. ก็คือจะเป็นเรื่องราวเกี่ยวกับการที่พระเจ้าทรงสร้างโลกขึ้นมา6วันนะคะแล้วก็เป็นเกี่ยวกับเรื่องราวสวนเอเดน노아 โนอาห์เรื่องราวเรือโนอาห์ค่ะแล้วก็หอบาเบลค่ะ 그리고 창세기 12장부터 50장까지는 족장 시대입니다. ส่วนปฐมกาลบทที่12ถึง50นะคะจะเป็นเรื่องราวของยุคบรรพบุรุษค่ะ 여기 4명의 사람이 보이죠? ตรงนี้เห็นคน4คนใช่ไหมคะ 이름 기억하시나요? ยังจำชื่อ4คนนี้ได้ไหมคะ 자, 따라합니다. พูดตามนะคะ 아브라함, อับราฮัม 이삭, อิสอัก 야곱, ยาโคบ 요셉. โยเซฟ 그리고 세 번째 시대는요. 출애굽 및 광야 시대입니다. ส่วนยุคที่3นะคะคือยุคอพยพและถิ่นทุรกันดารค่ะ 이스라엘 백성들이 이 애굽을 탈출해서 광야에서 40년 동안 있었던 일들 바로 이 출애굽기, 레위기, 민수기, 신명기까지 이 네 권에 걸쳐서 이 내용들이 기록이 되어 있습니다. เป็นเรื่องราวที่ชาวอิสราเอลนะคะอพยพออกมาจากอียิปต์และอาศัยอยู่ในถิ่นทุรกันดารถึง40ปีซึ่งจะบันทึกอยู่ในอพยพเลวีนิติกันดารวิถีเฉลยธรรมบัญญัติค่ะ 그리고 네 번째 시대는 정복 시대입니다. 이 여호수아 시대에 가나안 땅 하나님이 주시겠다 주마 약속하셨던 그 땅을 정복하는 그 이야기가 기록이 되어 있습니다. ส่วนยุคที่4นะคะเป็นยุควิชิตคานาอันนะคะเป็นแผ่นดินคานาอันนะคะเป็นยุคที่พระเจ้าทรงสัญญาว่าจะมอบให้กับชาวอิสราเอลแล้วก็ชาวอิสราเอลนะคะเข้าไปพิชิตค่ะ 그 다음에 이 사사 시대 ส่วนยุคต่อไปนะคะยุคผู้วินิจฉัยค่ะ 그리고 사사 시대가 끝나고 이제 6번째 왕정 시대인 겁니다. หลังจากจบยุคผู้วินิจฉัยนะคะก็เริ่มยุคของกษัตริย์ปกครองค่ะ 자, 우리는요, 이 구약의 7시대 중에서 벌써 6번째 시대인 왕정 시대를 함께 배우고 있습니다. ในยุคพันธสัญญาเดิมนะคะจะมีทั้งหมด7ยุคใหญ่ๆใช่ไหมคะซึ่งตอนนี้นะคะเรากำลังเรียนอยู่ในยุคที่6แล้วค่ะ 우리는 지난 시간 이 초대왕 이스라엘의 초대왕이었던 사울에 대해서 함께 배웠었는데요. เมื่อชั่วโมงที่แล้วนะคะเราได้เรียนเกี่ยวกับกษัตริย์ซาอูลซึ่งเป็นกษัตริย์องค์แรกของชาวอิสราเอลค่ะ 오늘은요, 이 이스라엘의 두 번째 왕이자 가장 많은 사람, 이 그리스도인들이 가장 좋아하는 이 왕, 바로 이 다윗 왕에 대해서 오늘 함께 말씀을 배우도록 하겠습니다. ส่วนวันนี้นะคะเราจะมาศึกษาเกี่ยวกับกษัตริย์องค์ที่2ซึ่งเป็นกษัตริย์ที่ชาวคริสเตียนเรานะคะชื่นชอบมากที่สุดก็คือกษัตริย์ดาวิดค่ะ 우리 이 다윗 하면은요, 이 생각나는 것이 이 큰 용사 골리앗과의 이 싸움이 이 기억이 나실 거예요. ถ้าเราพูดถึงกษัตริย์ดาวิดนะคะจะนึกถึงได้เหตุการณ์ที่กษัตริย์ดาวิดนะคะต่อสู้กับโกลิอัตซึ่งเป็นยอดทหารค่ะ 오늘은요, 이 골리앗을 죽인 다윗이라는 주제로 말씀을 드리고자 합니다. หัวข้อพระวจนะในวันนี้นะคะก็คือดาวิดผู้ฆ่าโกลิอัตค่ะ 우리 지난 시간에요, 이 사울 왕 때 이스라엘 남쪽 바닷가 지역에 살던 이 블레셋이 이 자주자주 이스라엘을 공격해 왔습니다. ก็คือจากตอนที่แล้วนะคะเราได้เรียนรู้ว่าชาวฟิลิสเตียนะคะจะเข้ามาคอยแต่จู่โจมชาวอิสราเอลค่ะ 지난 시간에 이 믹마스에서요, 이 블레셋과 전쟁이 있었는데 이 사울이 사무엘이 오기까지 기다리지 못하고 제사 드렸던 그 모습을 기억하실 겁니다. เรายังจำได้ใช่ไหมคะว่าซาอูลเมื่อครั้งที่แล้วนะคะซาอูลได้ชนะสงครามกับอามาเลกแต่เขานะคะไม่รอซามูเอลนะคะมาถวายเครื่องบูชาแต่กลับขึ้นไปถวายเองค่ะ 그런데요, 그 블레셋이 또다시 이스라엘을 쳐들어온 겁니다. และหลังจากจบสงครามนั้นไปนะคะชาวฟิลิสเตียนนะคะก็เข้ามาจู่โจมอิสราเอลอีกค่ะ 블레셋의 키 큰 장수 골리앗을 이끌고 또다시 이스라엘을 쳐들어왔습니다.
มียอดทหารนะคะร่างสูงใหญ่ร่างยักษ์นะคะมาเป็นผู้นำทหารในครั้งนี้ค่ะ 이 골리앗은요. 성경에 보니까 그 키가 이 3m 정도 되는 큰 키를 가지고 있었습니다. ก็คือนะคะโกลิอัตนะคะเป็นคนที่สูง3 เมตรกว่าค่ะที่ถูกบันทึกไว้ในพระคัมภีร์ค่ะ 그리고 그는요. 어렸을 때부터 용사였습니다. 어렸을 때부터 아주 싸움에 능한 사람이었습니다. แล้วก็เป็นคนที่ชำนาญศึกมาตั้งแต่หนุ่มๆแล้วค่ะ 그는 키가 이 3m나 돼서 보통 사람들보다도요. 한참이나 더 큰 키를 가지고 있었습니다. โกลิอัตนะคะเป็นคนที่สูง3 เมตรกว่าๆซึ่งสูงกว่าคนปกติธรรมดาทั่วไปนะคะมากๆค่ะ 그러니까 그가 가지고 있는 이 무기도 또 그가 입고 있는 그 갑옷도요. 무게가 상당했는데요. แล้วก็เสื้อเกราะที่เขาสวมใส่นะคะหนักมากค่ะและเป็นทองคำบริสุทธิ์ค่ะ 성경에 보니까 그 갑옷의 무게가 57kg에 해당하고 그리고 그가 들고 있는 그 창날의 무게가 이 7kg나 되었다고 쓰여져 있습니다. ถ้ามาดูที่ในพระคัมภีร์บันทึกไว้นะคะ เสื้อเกราะที่โกลิอัตสวมใส่นะคะหนักประมาณ57 กิโลกรัมและปลายหอกนะคะเป็นเหล็กหนักประมาณ7 กิโลกรัมค่ะ 와, 그러니까요. 이 보니까 이 골리앗이 가지고 있는 갑옷과 이 창날만 해도 64kg가 넘는 거예요. 그러니까 한 사람을 이 업고 다닌다 할 정도로요. 이 굉장히 힘이 센 사람이었다는 것을 알 수 있습니다. รวมกันแล้วนะคะเสื้อเกราะและหอกหนักรวมประมาณ64 กิโลกรัมกว่าๆนะคะซึ่งเทียบเท่ากับการแบกคน1 คนไว้บนหลังทำให้เห็นว่าเขาเป็นชายที่แข็งแกร่งมากค่ะ 느낌이 좀 오나요? รู้สึกได้เลยใช่ไหมคะว่าเขาแข็งแกร่งมาก 이 우리가 사진이라는 것이 발명되고 나서요. 이 사람들 중에 가장 키 큰 사람이 2m 70 정도 이 키가 되었었습니다. พอเป็นอยู่ในช่วงยุคที่สามารถที่จะถ่ายรูปได้แล้วนะคะก็มีภาพเป็นที่ระลึกไว้ว่ามีคนที่มีชายที่สูงมากๆนะคะอยู่ค่ะ 이 미국 사람이었는데 키가 272cm, 몸무게가 얼마나 될 것 같아요? คือเป็นชายอเมริกันนะคะซึ่งสูงกว่า270 กว่าเมตรค่ะ 이 몸무게는 얼마나 될 것 같아요? 이 몸무게의 남락은요. 이 199kg, 거의 200kg에 가까운 몸무게를 가지고 있었습니다. แล้วทุกคนคิดว่าเขาจะมีน้ำหนักเท่าไหร่นะคะเขามีน้ำหนักถึง199 กิโลกรัมค่ะ 이 날씬해 보여도요. 이 199kg였으니까 이 골리앗은 훨씬 더 무거웠을 겁니다. ก็คือเขาถึงจะดูผอมใช่ไหมคะแต่ว่าน้ำหนักเขานะคะก็หนักมากค่ะ 이 골리앗이 이 키는 거의 이 3m 가까운 키에 어려서부터 용사였습니다. โกลิอัตนะคะเป็นคนที่สูง3 เมตรกว่าๆแล้วก็ชำนาญศึกมาตั้งแต่หนุ่มๆค่ะ 그리고 혼자 싸운 게 아니죠. 이 방패 들고 있는 사람 한 명 더 데리고 다녔어요. แล้วก็เขาไม่ได้ต่อสู้ให้คนเดียวนะคะเขามีคนที่ถือเครื่องมืออาวุธนะคะช่วยอยู่ด้วยคนหนึ่งค่ะ 그러니까요. 이 골리앗이 이 강한 용사 골리앗이요. 이스라엘 백성들을 보니까 얼마나 만만하게 보였겠습니까? คือพอชาวอิสราเอลค่ะเห็นโกลิอัตที่แข็งแกร่งแบบนี้แล้วมีผู้ช่วยถือติดอาวุธด้วยเขาจะหวาดกลัวแค่ไหนคะ 그리고 그래서요. 아주 모욕적인 말로 이 도발합니다. แล้วโกลิอัตนะคะก็ได้พูดเยาะเย้ยค่ะ 이스라엘 백성들에게 말합니다. 너희 이스라엘 사람들아, 한번 나와 싸워보자. 나하고 1대1로 싸워서 이 전쟁의 승패를 정하자. 이렇게 외치는 겁니다. ก็คือโกลิอัตนะคะตะโกนว่าข้าเป็นคนฟิลิสเตียไม่ใช่หรือพวกเจ้าก็เป็นข้ารับใช้ของซาอูลไม่ใช่หรือจงเลือกชายคนหนึ่งแทนพวกเจ้าให้เขาลงมาหาข้าก็คือท้าให้มีคนไปต่อสู้กับเขาค่ะ 그리고요. 그가 그 골리앗이 이스라엘 군대를 모욕하였습니다. แล้วโกลิอัตนะคะได้ท้ากองทัพอิสราเอลค่ะ 여기 보면은요. 여기 보면 모욕하였다 이렇게 되어 있는데 아주 비난하고 조롱하고
모욕하였다 이런 뜻을 가지고 있어요. คำว่าขอทานนี้นะคะมีความหมายว่าเขากำลังมองชาวอิสราเอลอย่างต่ำต้อยและกำลังยั่วยุพวกเขาด้วยถ้อยคำดูหมิ่นอยู่ค่ะ 이 큰 목소리로 그렇게 큰 사람이 외치니까요. 이스라엘 백성들이 얼마나 무서웠는지 모릅니다. ตะโกนท้าอย่างมั่นใจเลยนะคะอย่างดังมากจะทำให้ชาวอิสราเอลตื่นตระหนกแล้วก็หวาดกลัวแค่ไหนคะ 나하고 1대1로 싸울 만한 사람을 보내봐라. 나하고 1대1로 싸울 만한 사람을 보내라. จงเลือกชายคนหนึ่งแทนพวกเจ้าให้เขาลงมาหาข้า 그리고 이 전쟁의 승패를 정해보자, 정하자 하는 겁니다. ถ้าเขาชนะในการต่อสู้และฆ่าข้าได้ 이 골리앗이요, 자기보다 큰 사람을 잘 못 봤을 거 아니에요. 이 골리앗이요, 자기가 가장 크다는 걸 알고 있잖아요. ก็คือโกลิอัตนะคะรู้ตัวเองดีค่ะว่าตัวเองสูงใหญ่กว่าใคร 그리고 자기는 용사니까 아주 큰 목소리로 마음대로 소리치는 겁니다. แล้วก็ตัวเองมีความกล้าหาญมากนะคะก็เลยกล้าสามารถที่จะพูดท้าออกไปได้ค่ะ 근데 이스라엘을 봐도 이 골리앗과 대적할 만한 사람이 없는 거예요. พอชาวอิสราเอลมองดูนะคะก็คิดว่าคงจะไม่มีใครไปเป็นคู่ต่อสู้ของโกลิอัตได้ค่ะ 사무엘상 17장 11절입니다. 1 ซามูเอลบทที่ 17 ข้อที่ 11 ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ เมื่อซาอูลและคนอิสราเอลทั้งสิ้นได้ยินถ้อยคำเหล่านี้ของคนฟิลิสเตียนั้น พวกเขาก็ตกใจและหวาดกลัวยิ่งนัก 이 골리앗의 말을 듣는데요. 이 사울도 온 이스라엘도 이 골리앗의 말을 듣고 크게 놀라고 두려웠습니다. ก็คือทั้งซาอูลและคนอิสราเอลนะคะพอได้ยินถ้อยคำของที่โกลิอัตท้านั้น พวกเขาก็ตกใจและหวาดกลัวยิ่งนักค่ะ 이스라엘 백성들이 지금 골리앗의 말을 듣고 있는 것도 그 큰 용사 골리앗의 말을 듣고 있는 것도 무서웠을 거예요. แค่พวกเขาได้ยินคำท้าเท่านั้นนะคะพวกเขาก็รู้สึกหวาดกลัวแล้วค่ะ 근데 자기들이 믿고 있었던 왕, 자신들이 그토록 원하고 나라를 지켜줄 거라고 생각했던 그 사울 왕도 아무것도 못하고 있는 거예요. แต่ชาวอิสราเอลนะคะที่เคยไว้ใจนะคะว่าซาอูลนะคะจะคอยปกป้องพวกเขาได้ซาอูลกษัตริย์ซาอูลเองนะคะก็ทำอะไรไม่ได้เหมือนกันค่ะ 이스라엘 백성들이 그 침묵하고 있는 사울 왕을 보니까 더 마음이 낙심이 되었을 겁니다. เมื่อเห็นแม้แต่ราชวงศ์ซาอูลก็เงียบไม่ทำอะไรประชาชนอิสราเอลก็ยิ่งท้อใจค่ะ 사울이 멋있게 나가서 이스라엘 백성들을 보호하고 지켜줄 것이라고 기대했는데 사울도 이 조용히 침묵하고 있는 거예요. พวกเขานะคะมีความหวังว่าซาอูลนะคะจะออกไปปกป้องพวกเขาด้วยฤทธิ์กำลังฤทธิ์เดชของพระเจ้าแต่ซาอูลนะคะกลับเงียบไม่ทำอะไรค่ะ 누가 저 큰 골리앗 앞에 설 수 있는가 이 생각을 하니까요. 너무 두려운 마음이 있는 겁니다. พวกเขามีความคิดที่ว่าใครจะไปยืนต่อสู้ยักษ์คนนั้นได้ก็คือโกลิอัตนะคะวนเวียนอยู่ในหัวของชาวอิสราเอลค่ะพวกเขาหวาดกลัวค่ะ 여러분 키 큰 사람 본 적 있어요? ทุกคนเคยเห็นคนที่สูงใหญ่ร่างยักษ์กับตาไหมคะ 제가 예전에 이 길을 가다가 이 농구 선수랑 이렇게 스쳐 지나간 적이 있습니다. โดยส่วนตัวอาจารย์เองนะคะเคยเดินผ่านกับนักกีฬาบาสเกตบอลค่ะ 와, 이 농구 선수들이 키가 뭐 192m 뭐 이렇게 되잖아요. นักกีฬาบาสนะคะส่วนใหญ่ก็จะสูงถึง190กว่าๆใช่ไหมคะ 이 키가 2m 되는 사람이 지나가는데요. 그 모습을 보는데도 이 마음이 이 압도되는 겁니다. 이 무서운 거예요. ก็คือเดินผ่านคนที่สูง2 เมตรเกือบ2 เมตรนะคะในใจก็รู้สึกหวาดกลัวแล้วใช่ไหมคะ 그렇게 크고 강한 사람이 이 조롱하고 무시하는 말을 하니까 이 심리적으로 이스라엘 백성들이 이 심리적으로 이 굉장히 압도당했습니다. คือพอชาวอิสราเอลนะคะมาเจอคนที่เป็นร่างสูงยักษ์ใหญ่แบบนี้ค่ะมาพูดเยาะเย้ยดูหมิ่นพวกเขาก็ตกใจแล้วหวาดกลัวค่ะ 두려웠고 너무너무 두려웠고요. หวาดกลัวยิ่งหนักค่ะ 그리고 마음이 이 낙심됐습니다. แล้วก็ท้อแท้ใจค่ะ 또 부끄럽기도 했을 거예요. และอาจจะรู้สึกละ
ละอายด้วยค่ะ 저 블레셋 사람과 싸울 사람이 없단 말인가? คือกองทัพของพระเจ้าเนี่ยไม่มีใครที่จะไปสู้คนร่างยักษ์นั้นได้จริงหรือ 우리 가운데 저 블레셋 사람과 싸울 사람이 없단 말인가? 참 부끄러웠을 겁니다. ในกองทัพของเราเนี่ยไม่มีใครที่จะไปสู้กับกองกำลังของคนฟิลิสเตียได้จริงหรือพวกเขาก็รู้สึกอับอายใจค่ะ 이스라엘은 하나님의 군대인데 하나님의 군대임에도 용기 있게 나갈 사람이 한 사람도 없다는 것이 부끄러웠을 거예요. กองทัพของอิสราเอลนะคะเป็นกองทัพของพระเจ้าแต่ไม่มีใครออกไปต่อสู้ได้สักคนเดียวเลย เป็นสิ่งที่รู้สึกน่าละอายใจมากค่ะ 이렇게 골리앗이 이스라엘 백성들 앞에 나와서 소리 지른 지가요, 이 40일이나 되었습니다. คนฟิลิสเตียนะคะเข้ามาใกล้ยืนท้าทั้งเช้าตู่และเย็นถึง40 วันค่ะ 그런데요, 이 전쟁에 이 다윗의 형들 3명도 이 전쟁에 함께 참여하고 있었습니다. ในสงครามครั้งนี้นะคะ ลูกชาย3 คนของบิดาของดาวิดก็เข้าร่วมด้วยค่ะ 이 다윗의 형제, 이 다윗의 아버지에게는요, 이 8명의 아들이 있었습니다. บิดาของดาวิดนะคะซึ่งชื่อว่าเจสซีนะคะมีบุตรทั้งหมด8 คนค่ะ 이 다윗의 아버지의 이름은 이새였습니다. บิดาของดาวิดนะคะชื่อเจสซีค่ะ 이 이새는 아들이 8명이 있었어요. เจสซีนะคะผู้มีบุตร8 คนค่ะ 그리고 이 8아들 중에서 장성한 3아들은 사울을 따라 싸움에 나가 있었습니다. และในบุตร8 คนนะคะมีบุตรชายใหญ่3 คนของเจสซีก็ตามซาอูลไปทำสงคราม 보통 이 성경에 보면은요, 전쟁에 나갈 수 있는 남자의 나이는 20세가 기준이었습니다. โดยปกติแล้วในสมัยนั้นนะคะผู้ที่จะไปเข้าร่วมทำสงครามได้นะคะจะต้องมีอายุ20 ปีขึ้นไปค่ะ 그러면 이 다윗의 나이는 몇 살쯤 되었을까요? ทุกคนคิดว่าดาวิดนะคะจะมีอายุประมาณเท่าไหร่คะในตอนนั้น 지금 넷째, 다섯째, 여섯째, 일곱째는 아직 20살이 안 됐다는 거잖아요. คือมีแค่เพราะว่าลูกชายคนที่1คนที่2คนที่3อะค่ะเท่านั้นที่สามารถไปได้ใช่ไหมคะ 그리고 이 20살보다 어렸기 때문에 넷째, 다섯째, 여섯째, 일곱째, 여덟째, 넷째부터는 전쟁에 나가지 못했던 겁니다. ซึ่งหมายความว่าตั้งแต่ลูกคนที่4 5 6 7 8ขึ้นไปหลังเนี้ยค่ะก็คือไปเข้าร่วมสงครามไม่ได้เพราะว่าอายุยังไม่ถึงใช่ไหมคะ 그러니까요, 이 1년에 한 명씩 태어났다고 하더라도 이 다윗의 나이는 한 15 정도? 15살이 조금 넘는 소년이었던 겁니다. ถึงแม้ว่าจะมีลูกหัวปีท้ายปีก็ตามนะคะดาวิดนะคะก็จะคงจะมีอายุประมาณ15 ปีได้ค่ะเพราะเป็นลูกคนสุดท้องค่ะ 아니 15살 정도밖에 안 되는 소년이 어떻게 골리앗하고 싸운 것일까? คือเด็กที่อายุวัยนี้เองอะค่ะจะไปสู้กับโกลิอัทได้ยังไงคะ 그 어린아이가 어떻게 전쟁터에 나갔던 것일까? เด็กวัยเนี้ยค่ะจะสามารถไปเข้าร่วมสงครามได้อย่างไรคะ 이 전쟁이 점점 길어지고 이 아들들이 돌아오지 않으니까 아버지 이새는 새 아들이 걱정이 됐습니다. เนื่องจากสงครามยืดเยื้อมากกว่าที่คิดอะค่ะคนเป็นพ่อนะคะก็เลยห่วงใยลูกชาย3 คนที่ไปเข้าร่วมรบด้วยค่ะ 그래서 그 아들, 새 아들들이 잘 있는지 막내에게 가서 잘 있는지 보고 와라. 그리고 먹을 것, 전쟁이 오래되니까 식량도 부족해지잖아요. 그래서 먹을 것도 좀 갖다 줘라. 이렇게 해서요, 이 다윗을 전쟁터로, 그러니까 싸움 하는 곳이 아니라 형들이 잘 있는지를 보고 오라고 보냈던 겁니다. ก็คือเพราะว่าพ่อเป็นห่วงลูกๆนะคะจึงให้ดาวิดไปหาและตรวจสอบความเป็นอยู่ของพี่ชายที่กำลังเข้าร่วมรบพร้อมทั้งนำอาหารไปให้ด้วยค่ะ 그런데 이 소년 다윗이 아버지의 말을 듣고 그리고 이 전쟁터에 딱 도착했는데 그때 이 골리앗의 모습을 보게 된 거예요. ขณะที่ดาวิดชายหนุ่มเดินทางมาถึงสนามรบตามคำสั่งของพ่อแล้วนะคะและไปพบพี่ชายเพื่อถามว่าเขาปลอดภัยดีหรือไม่ 골리앗이 여느 때처럼 나와서 이스라엘을 모욕하고 있는 그 소리를 들은 겁니다. ทันใดนั้นเขาได้ยินเสียงโกลิอัทตะโกนดูหมิ่นอิสราเอลเหมือนเช่นทุกครั้งค่ะ 그리고 그 소리를 듣고 이 다윗은요, 이 골리앗 앞에 나아가 싸우게 되는 거예요. พ
พอดาวิดนะคะได้ยินเสียงเยาะเย้ยของโกลิอัทนะคะเขาก็ได้ไปยืนประชันหน้ากับโกลิอัทเพื่อต่อสู้ค่ะ 사무엘상 17장 26절입니다. 1 ซามูเอลบทที่ 17 ข้อที่ 26 ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ คนฟิลิสเตียผู้ไม่ได้เข้าสุนัตคนนี้คือใคร จึงมาท้าทายกองทัพของพระเจ้าผู้ทรงพระชนอยู่ 이 소년 다윗은 어렸지만요. 위분 하나님의 군대를 모욕하는 골리앗의 그 말을 듣고요. 이 위로운 분노가 일어나서 결국 골리앗과 싸우고 그리고 그 골리앗을 싸워서 이기게 됩니다. ดาวิดนะคะเป็นเด็กหนุ่มก็จริงแต่เมื่อเห็นโกลิอัทชาวฟิลิสเตียดูหมิ่นกองทัพของพระเจ้า ความโกรธที่ชอบทำนะคะก็เกิดขึ้นในใจของเขาค่ะ 오늘 이 내용 바로 이 사무엘상 17장을 중심으로 해서요. 우리가 몇 가지 교훈을 받아보고자 합니다. สำหรับวันนี้นะคะเราจะมาเรียนรู้บทเรียนนะคะจาก1ซามูเอลบทที่ 17 เป็นหลักนะคะ 이 작은 소년 다윗이 어떻게 그 커인 골리앗을 이기고 이 전쟁에서 승리했는가? 그 첫 번째 이유는요. 이 다윗은 평소에 준비된 그런 사람이었습니다. ถ้าถามว่าดาวิดเด็กหนุ่มนี้นะคะทำโค่นล้มโกลิอัทได้อย่างไร ก็เพราะว่าดาวิดนะคะเตรียมพร้อมไว้เสมอค่ะ 이 다윗이 이 물매를 준비해서 이 물매로 탁 던져서 골리앗을 이겼는데요. 이 물매를 던지는 것은 이 평소에 성실하게 이 연습하고 준비했던 것입니다. ดาวิดนะคะใช้สลิงเหวี่ยงหินฟาดโกลิอัทจนล้มหน้าคว่ำนะคะ การที่เขาเหวี่ยงสลิงนี้ได้อย่างแม่นยำเป็นเพราะว่าเขาฝึกฝนมาอย่างสม่ำเสมอค่ะ 사무엘상 17장 15절입니다. 1 ซามูเอลบทที่ 17 ข้อที่ 15 ค่ะ 사무엘상 17장 15절 제가 읽어 드리겠습니다. 1 ซามูเอลบทที่ 17 ข้อที่ 15 เดี๋ยวจะอ่านให้นะคะ 다윗은 사울에게로 왕래하며 베들레헴에서 그 아비의 양을 칠 때에 แต่ดาวิดไปกับระหว่างซาอูลกับการเลี้ยงแกะของบิดาที่เบธเลเฮม 이 다윗은요 아버지의 양들을 치는 목동이었습니다. ดาวิดนะคะเป็นคนเลี้ยงแกะของบิดาค่ะ 그런데 다윗이 양을 칠 때면 이 양들을 잡아먹으려고 하는 그런 곰, 사자 같은 맹수들이요 이 자주 공격해 오곤 했던 거예요. แต่ว่าในการเลี้ยงดูแกะเนี่ยค่ะก็จะมีสัตว์ร้ายนะคะคอยที่จะมาจับกินแกะค่ะ 다윗은 아버지의 양을 지키기 위해서요 이 평소에도 물매와 그리고 이 돌멩이에 익숙해 있었던 겁니다. ก็คือเพื่อที่จะปกป้องสัตว์แกะเหล่านี้นะคะดาวิดนะคะก็คอยที่จะใช้สลิงเนี้ยค่ะอย่างคุ้นชินอยู่แล้วค่ะ 자, 사무엘상 17장 34절입니다. 1 ซามูเอลบทที่ 17 ข้อที่ 34 ค่ะ 다윗이 사울에게 고하되 주의 종이 아비의 양을 지킬 때에 사자나 곰이 와서 양떼에게서 새끼를 움키면 แต่ดาวิดทูลซาอูลว่าผู้รับใช้ของฝ่าพระบาทเคยเลี้ยงฝูงแกะของบิดา และเมื่อมีสิงโตหรือหมีมาเอาลูกแกะตัวหนึ่งไปจากฝูง 내가 따라가서 그것을 치고 그 입에서 새끼를 건져내었고 그것이 일어나 나를 해하고자 하면 내가 그 수염을 잡고 그것을 쳐 죽였었나이다. ข้าพระบาทก็ตามไปฆ่ามันและช่วยกู้ลูกแกะนั้นมาจากปากของมัน ถ้ามันลุกขึ้นต่อสู้ข้าพระบาทก็จับคางของมันและทุบตีมันจนตาย 이 다윗은 이 전쟁에 나오기 전에 이미 평소에 훈련되어지고 연습되어진 그런 사람이었던 겁니다. ก่อนที่ดาวิดนะคะจะมาเข้าร่วมสงครามตรงนี้ค่ะเพื่อปกป้องแกะของบิดาดาวิดฝึกฝนและคุ้นเคยกับหนังสลิงและหินอยู่เสมออยู่ก่อนแล้วค่ะ 우리도 마찬가지입니다. 우리도 중요한 일 앞에 먼저 평소에 익숙하게 준비가 되어 있어야 되는 거예요. พวกเราเองก็เหมือนกันค่ะก่อนทำงานสำคัญเราก็ควรเตรียมตัวให้พร้อมให้คุ้นเคยก่อนล่วงหน้าค่ะ 여러분 학생들은 언제 공부합니까? เพื่อนคะนักเรียนค่ะจะเรียนตอนไหนคะ 시험 전날? ก่อนสอบ1 วันหรือเปล่าคะ 이 시험 전날만 공부해도 잘한 건데요. 평소에 공부해야 이
진짜 잘할 수 있는 거죠. การเรียนรู้ก่อนสอบเนี่ยค่ะก็เป็นเรื่องที่ดีค่ะแต่ว่าจะดีกว่าถ้าเรียนรู้มาอย่างสม่ำเสมอค่ะ 평소에 공부하는 학생이 시험을 잘 볼 수 있는 거예요. นักเรียนที่ตั้งใจเรียนเป็นประจำจะสามารถทำข้อสอบได้ดีค่ะ 마찬가지로 하나님의 일에 귀하게 쓰임 받기 위해서는요. 이 평소에 준비하는 습관을 가져야 되는 겁니다. เพื่อที่จะถูกใช้ประโยชน์ในการงานของพระเจ้าเราจำเป็นต้องมีนิสัยที่คอยเตรียมตัวล่วงหน้าอยู่เสมอค่ะ 하나님께 참으로 귀한 찬양을 드리고 싶은 사람이 되기를 원한다. 그렇다면 이 평소에 연습하는 거죠. ถ้าเราอยากเป็นคนที่ร้องเพลงสรรเสริญของพระเจ้าอย่างมีค่านะคะ เราก็ต้องซ้อมร้องอย่างสม่ำเสมอค่ะ 찬양을 연습하고 또 피아노를 연습하는 거예요. ซ้อมร้องเพลงสรรเสริญซ้อมเล่นเปียโนค่ะ 그리고 나는 하나님께 이 방송으로 하나님께 쓰임 받고 싶다. 이 평소에요. 이 준비하고 있어야 되는 겁니다. หรือถ้าเราอยากจะรับใช้นะคะอยู่ในห้องกระจายเสียงหรืออุปกรณ์ถ่ายทอดสดนะคะ เราก็ต้องเตรียมพร้อมสำหรับอุปกรณ์ในการถ่ายทอดสดค่ะ 우리 통역도 마찬가지죠. 우리가 평소에 준비를 하고 있을 때 그럴 때 이 복음을 전할 때 힘있게 전할 수 있는 겁니다. ผู้เป็นล่ามก็เหมือนกันนะคะ ถ้าเราฝึกฝนในการประกาศพระชนะของพระเจ้าอยู่เสมอในตอนที่จะต้องประกาศจริงๆนะคะเราก็สามารถประกาศอย่างมีพลังได้ค่ะ 평소에 준비하고 연습한 그 돌멩이 하나가요. 이 역사를 전쟁을 승패를 바꾸어 놓은 것입니다. การเตรียมตัวไว้พร้อมล่วงหน้าค่ะสามารถที่จะเปลี่ยนแปลงผลแพ้ชนะได้ค่ะ 여러분 이 돌멩이 하나 생각해 보세요. 아무것도 아니잖아요. 그 아무것도 아닌 돌멩이 하나가 하나님의 사람의 손에 탁 쥐어지니까요. 이 전쟁에서 이기게 됐잖아요. ทุกคนลองคิดดูนะคะก้อนหินก้อนเดียวที่ฝึกฝนและเตรียมพร้อมไว้อย่างสม่ำเสมอนะคะเปลี่ยนประวัติศาสตร์ของอิสราเอลได้เลยค่ะ 우리 삼갈이 그랬죠? 이 소모는 막대기 그 막대기 하나가 삼갈의 손에 하나님의 사람의 손에 탁 쥐어지니까 큰 승리를 이끌었잖아요. ตอนชำกาก็เหมือนกันค่ะใช้ไม้ประตักนะคะฆ่าคนฟิลิสเตียไปได้หลายคนใช่ไหมคะก็เป็นเพราะว่าเขาฝึกฝนมาก่อนล่วงหน้าและคุ้นชินกับไม้ประตักเป็นอย่างดี พอพระเจ้าจับมือเขาใช้การงานนะคะเขาก็ทำได้ค่ะ 삼손이 그랬죠. 이 그 나귀 턱뼈가 삼손 손에 탁 잡히니까요. 큰 전쟁에서 승리하게 되었잖아요. แซมสันก็เหมือนกันค่ะใช้กามของลานะคะฆ่าคนฟิลิสเตียได้ใช่ไหมคะ 이 하나님 안에서요. 하나님 뜻 가운데서 연습하고 훈련해 가는 것 정말 중요한 겁니다. การที่เราเตรียมพร้อมไว้เสมอสำหรับการรับใช้เพื่อพระเจ้าค่ะพระเจ้าจะทรงใช้ประโยชน์อย่างมีค่าแน่นอนค่ะ 그리고 이 다윗이 이 물매로 돌을 탁 던지니까요. 이 돌은 누가 운전하셨어요? ในตอนที่ดาวิดนะคะใช้สลิงเหวี่ยงหินไปค่ะใครเป็นคนกำหนดทิศทางหินนั้นคะ 예, 하나님께서요. 물론 다윗도 이 골리앗한테 던진다고 탁 던졌을 거예요. 근데 하나님이 정확하게 그 골리앗의 이마에 탁 맞도록 하신 것은 운전하신 분은 하나님이시죠. แน่นอนว่าดาวิดนะคะก็เล็งหินนะคะไปให้โดนโกลิอัทใช่ไหมคะแต่ว่าเป็นพระเจ้าเองค่ะที่กำหนดทิศทางนะคะให้หินนั้นนะคะโดนพุ่งเข้าไปที่หน้าผากของโกลิอัทอย่างแม่นยำค่ะ 그래서 그 돌멩이가 정확히 골리앗의 이마에 맞는 놀라운 일이 벌어진 겁니다. การที่ทำให้ก้อนหินนั้นพุ่งตรงไว้ที่หน้าผากของโกลิอัทอย่างแม่นยำนี่คือสิ่งมหัศจรรย์และอิสราเอลก็ได้รับชัยชนะในสงครามค่ะ 우리가 여기서 기억해야 될 것은 우리가요 하나님 안에서 준비하고 연습하는 그런 삶을 평소에 준비하는 삶을 살아야 된다는 것입니다. สิ่งที่เราจะต้องเรียนรู้จากเรื่องนี้นะคะคือเรานะคะจะต้องเตรียมพร้อมอยู่เสมอในการที่จะรับใช้หน้าที่ในการงานของพระเจ้าค่ะ 그리고요 이 다윗과 골리앗이 만났잖아요. 어떻게 이들이 만나게 되었을까? และดาวิดนะคะได้มาเจอกับโกลิอัทแต่ว่าพวกเขานะคะมาพบกันได้อย่างไรคะ 이 싸움은 여러 가지 의미로 중요한 의미가 있습니다. 여러 가지로 중요한 의미가 있어요. การต่อสู้ของดาวิดกับโกลิอัทเนี่ยค่ะมีสิ่งสำคัญนะคะแทรกอยู่หลายอย่างค่ะ 하나님의 사람, 하나님의 능력이 나타난 그런 싸움이기도 했습니다. เป็นการต่อสู้ที่
ได้เห็นฤทธิ์เดชของพระเจ้าสำแดงผ่านมนุษย์ค่ะ 또한 이 싸움을 통해서요, 이 다윗, 소년 다윗이 이스라엘 사람들에게 알려지는 그런 계기도 되었던 겁니다. 이 싸움을 통해서 다윗이 이스라엘 사람들에게 알려지는 그런 계기가 되기도 했어요. 알려지는 그런 사건이 되기도 했습니다. แล้วก็ดาวิดนะคะก็เป็นเหตุการณ์หนึ่งที่ทำให้ชาวอิสราเอลรู้ตัวค่ะ 자, 이 사울이요. 사울이 참으로 주님 안에서 올바르게 살았다면은 이 사울이 더 주님께 귀히 쓰임 받을 수 있었잖아요. คือจริงๆแล้วซาอูลนะคะถ้าดำเนินชีวิตในธรรมพระเจ้าอย่างถูกต้องก็จะถูกพระเจ้าใช้อย่างมีคุณค่าค่ะ 이 사울은 참으로 장점이 많은 사람이었습니다. เพราะว่าซาอูลนะคะเป็นคนที่มีข้อดีมากมายค่ะ 그는 준수한 소년으로 이스라엘 자손 중에서 그보다 더 준수한 사람이 없었어요. เพราะว่าท่านเป็นชายหนุ่มรูปงามไม่มีชายใดในหมู่คนอิสราเอลที่จะงามกว่าเขาค่ะ 육체적으로 뛰어났고 그리고 그의 가문은 유력한 가문이었습니다. เขาเป็นคนที่โดดเด่นทางด้านร่างกายนะคะแล้วก็เป็นคนถ่อมตัวด้วยค่ะ 그는 겸손함을 갖추고 있었고 또 하나님께 순종하는 모습을 가지고 있기도 했습니다. ด้วยความที่เป็นคนถ่อมตัวนะคะก็มีการเชื่อฟังในพระเจ้าอยู่ด้วยค่ะ 불의에 대한 분노도 있었죠. แล้วก็มีความโกรธต่อสิ่งที่ไม่ยุติธรรมค่ะ 사람들의 눈에 그는 참으로 왕으로서 너무나 적합해 보였습니다. ในสายตาของมนุษย์เองนะคะทำให้เห็นว่าเขาเป็นคนที่เหมาะสมที่จะเป็นกษัตริย์ค่ะ 정말 이스라엘 백성들은 자신들이 원하는 왕, 육신적으로도 그리고 또 성품적으로도 너무나 완전한 그런 왕을 딱 만나게 된 거잖아요. ก็คือชาวอิสราเอลนะคะได้เห็นกษัตริย์นะคะที่ดูว่าเป็นคนที่มีความแข็งแกร่งแล้วก็เหมาะสมที่จะเป็นกษัตริย์ค่ะ 근데 사울은 하나님께 순종은 했지만 어떤 순종을 했어요? ซาอูลนะคะเป็นคนที่เชื่อฟังพระเจ้าก็จริงค่ะแต่เขาเชื่อฟังอย่างไรคะ 이 부분적인 순종을 했잖아요. เชื่อฟังเพียงบางส่วนเท่านั้นค่ะ 그는 사무엘의 말대로 기다리기는 기다렸지만 끝까지 기다리지는 않았습니다. ก็คือเขารอซามูเอลนะคะก่อนที่จะถวายเครื่องบูชาถามว่ารอไหมก็รอค่ะแต่ว่าไม่ได้รอจนถึงที่สุดค่ะ 그는 하나님의 말씀대로 아말렉을 진멸하기는 진멸했지만 다 진멸한 게 아니고 좋은 것은 남겨두었습니다. ทำลายอามาเลกก็จริงค่ะแต่ว่าไม่ได้ทำลายทั้งหมดค่ะเหลือบางส่วนที่เขาคิดว่าดีค่ะไว้ชีวิตค่ะ 여러분 이 부분적인 순종은 순종이 아닌 거예요. การที่เชื่อเพียงบางส่วนนะคะไม่ใช่การเชื่อที่สมบูรณ์ค่ะ 이 사울은 나는 순종하는 사람입니다. 나는 순종하고 있습니다. 라고 말했지만 실제로 그는 순종하는 것이 아니고 이 불순종의 사람이었던 거죠. ถึงแม้ว่าซาอูลนะคะจะพูดออกมาว่าข้าพระองค์ก็เชื่อฟังแต่ว่าเขาเชื่อฟังเพียงแค่บางส่วนเท่านั้นเท่ากับว่าเขาเชื่อฟังไม่สมบูรณ์ค่ะ 결국 이 사울은 하나님의 말씀을 버리고 자기 생각, 자기 뜻대로 했습니다. ซาอูลนะคะทอดทิ้งพระวจนะของพระเจ้าแล้วก็ทำตามความคิดของตัวเองค่ะ 하나님의 말씀을 버린 것은 곧 하나님을 버린 것과 같은 거죠. การทอดทิ้งพระวจนะของพระเจ้าก็เท่ากับทอดทิ้งพระเจ้าค่ะ 사무엘상 15장 26절입니다. 1 ซามูเอลบทที่15ข้อที่26ค่ะ 같이 읽습니다. อ่านด้วยกันนะคะ ท่านทอดทิ้งพระวจนะของพระยาเวห์และพระยาเวห์ทรงถอดท่านจากเป็นกษัตริย์เหนืออิสราเอล 여러분 이 사람이 하나님을 버리는 것, 사람이 하나님을 버리는 것이 하나님이 우리를 버리는 것과 결국은 같은 것이 됩니다. การทอดทิ้งพระวจนะของพระเจ้านะคะก็เหมือนกับการทอดทิ้งพระเจ้าค่ะ 이 하나님은 극락의 하나님, 가장 큰 기쁨의 하나님이시잖아요. พระเจ้านะคะเป็นผู้ที่มอบความชื่นชมยินดีให้กับเราค่ะ 그 하나님을 버리는 순간 고통, 슬픔, 이 저주가 가득하게 되었지 않습니까? ถ้าเราทอดทิ้งพระเจ้าผู้ทรงมอบความชื่นชมยินดีให้กับเราอะค่ะ เมื่อเราทอดทิ้งในทันใดนั้น เราก็จะพบเจอความเจ็บปวดความเศร้าโศกค่ะ 사울은 하나님을 버리고 그 하나님을 버림으로 말미암아 결국은요 하나님께로부터 이 버림을 당하게 되었습니다.
เพราะว่าซาอูลนะคะทอดทิ้งพระเจ้าก่อน เขาก็เลยถูกพระเจ้าทอดทิ้งค่ะ 외적인 조건은 훌륭했지만 그는 내적으로 이 온전히 순종하지 못했던 바로 순종과 믿음이 부족했었던 사람이죠. แม้ภายนอกของกษัตริย์ซาอูลนะคะจะดูสมบูรณ์แต่ภายในกลับขาดความเชื่อฟังและความเชื่อมั่นในพระเจ้าค่ะ 여러분 어려움 그리고 형통함은요 우리의 진짜 믿음이 무엇인지를 나타내게 드러내게 해주는 거예요. ความเชื่อแท้จริงของเราจะปรากฏออกมาผ่านทั้งความทุกข์ยากและความเจริญรุ่งเรืองค่ะ 아무런 어려움이 없을 때는요 아 자기가 신앙이 좋은지 압니다. ในตอนที่ไม่มีความยากลำบากนะคะเราก็คิดว่าการดำเนินชีวิตในทางของพระเจ้านั้นราบรื่นดีค่ะ 그런데 어려움을 만날 때 또 형통함을 만날 때 자신의 신앙이 드러나는 거예요. แต่ว่าทั้งในยามลำบากและในตอนที่เราเจริญรุ่งเรืองอะค่ะความเชื่อที่แท้จริงจะปรากฏออกมาค่ะ 이 사울을 보면 블레셋 군대가 쳐들어오는데 아 큰일 났다. 하나님의 약속을 끝까지 지키지 못하고 하나님의 말씀을 어기고 자기가 제사를 지냈잖아요. ซาอูลนะคะเห็นชาวฟิลิสเตียนนะคะจู่โจมเข้ามามีกองทัพมากมายก็เลยหวาดกลัว ก็เลยขึ้นไปถวายเครื่องบูชาเองโดยไม่ทำตามพระประสงค์ของพระเจ้าค่ะ 불순종했습니다. นี่เป็นการไม่เชื่อฟังค่ะ 아말렉과 싸울 때는 형통했죠. 다 이기고 승리했습니다. ในตอนที่ทำสงครามกับอามาเลกนะคะก็คือชนะแล้วก็ได้ความเจริญรุ่งเรืองค่ะ 그러니까 아 내가 잘 싸우고 내가 능력이 있고 내가 잘나서 이겼다 이런 마음이 탁 올라오는 거예요. 교만해지는 겁니다. พอเกิดความเจริญรุ่งเรืองนะคะก็เริ่มมีความหยิ่งพยองค่ะคิดว่าตัวเองสามารถต่อสู้ได้เพราะกำลังของตัวเองแล้วความสามารถของตัวเองค่ะ 내 삶이 형통해 보일 때 사람들은 자신이 잘해서 그런지 알고요. 이 하나님을 멀리하는 거예요. 하나님 없어도 돼. 나 혼자 잘할 수 있어. 이렇게 생각하는 거죠. ในตอนที่มนุษย์นะคะมีความเจริญรุ่งเรืองนะคะก็คิดว่าตัวเองนะคะเป็นแบบนี้ได้เพราะว่าตัวของตัวเองค่ะก็เลยออกห่างจากพระเจ้าละทิ้งพระเจ้าค่ะ 그런데요. 이 다윗은 이 외적인 조건보다 여호와께 하나님과 그 마음이 잘 맞는 사람이었습니다. ในทางตรงกันข้ามนะคะดาวิดเป็นคนที่พระเจ้าพอพระทัยกับจิตใจของเขามากกว่าการดูที่ลักษณะภายนอกค่ะ 사무엘상 13장 14절입니다. 1 ซามูเอลบทที่13ข้อที่14ค่ะ 제가 읽어드리겠습니다. เดี๋ยวจะอ่านให้นะคะ 지금은 왕의 나라가 길지 못할 것이라 여호와께서 왕에게 명하신 바를 왕이 지키지 아니하였으므로 여호와께서 그 마음에 맞는 사람을 구하여 그 백성의 지도자를 삼으셨느니라 하고 แต่บัดนี้ราชอาณาจักรของท่านจะไม่ยั่งยืน พระยาเวทรงหาชายอีกคนหนึ่งตามชอบพระทัยของพระองค์แล้ว และพระยาเวทรงแต่งตั้งชายผู้นั้นให้เป็นเจ้านายเหนือชนชาติของพระองค์ เพราะท่านไม่ได้รักษาสิ่งซึ่งพระเจ้าทรงบัญชาท่านไว้ 자, 왜 지금 사울 왕의 나라가 왜 길지 못합니까? ทำไมราชอาณาจักรของซาอูลจะไม่ยั่งยืนคะ 사울이 여호와께서 하나님께서 명하신 바를 지키지 않고 자기 마음을 따라 행했기 때문입니다. เพราะว่าซาอูลนะคะไม่ทำตามพระทัยของพระเจ้าและทำตามจิตใจของตัวเองค่ะ 그래서 하나님께서 그 마음에 맞는 사람 누구예요? แต่ว่าคนที่ทำตามความชอบพระทัยของพระเจ้าคือใครคะ 누구예요? คือใครคะ 이 다윗. 그 다윗을 찾으셔서 그 백성의 지도자를 삼겠다 하시는 겁니다. คือดาวิดนั่นเองค่ะ พระเจ้านะคะทรงหาคนที่ทำตามชอบพระทัยของพระองค์ก็คือดาวิดเพื่อที่จะทรงแต่งตั้งผู้ชายคนนั้นให้เป็นเจ้านายเหนือชนชาติอิสราเอลค่ะ 그러니까 다윗이 골리앗을 이겨서 백성들에게 유명한 사람이 되게 된 그 이유 그것은 바로 사울의 불순종 때문이었다는 것을 알 수 있는 거예요. ทำให้เรารู้ว่าการที่ดาวิดนะคะได้กลายมาเป็นกษัตริย์ที่โด่งดังและรุ่งเรืองได้เป็นเพราะว่าการไม่เชื่อฟังของซาอูลค่ะ 여러분 이 다윗을 보세요. ทุกคนลองดูดาวิดค่ะ 다윗은 이 키가 큰 외모적으로 훌륭한 그런 사람이 아니었습니다. ดาวิดนะคะไม่ใช่คนที่ร่างสูงใหญ่หรือว่ารูปงามอะไรค่ะ 사람의 눈으로 보기에는 너무나 연약하고 보잘것 없었을 수도 있습니다.
คือในสายตาของมนุษย์นะคะอาจจะมองดาวิดว่าเป็นคนที่อ่อนแอแล้วก็ไม่มีคุณสมบัติที่จะเป็นกษัตริย์ได้ค่ะ 그런데 하나님께서는 그 겉모습을 보신 게 아니고 하나님은 그 마음을 보신 거예요. แต่ว่าพระเจ้านะคะไม่ได้ดูที่ลักษณะภายนอกแต่ดูที่จิตใจค่ะ 다윗은 목동에 불과했습니다. 목동이었습니다. ดาวิดนะคะเป็นคนเลี้ยงแกะค่ะ 하지만 그의 마음, 그 마음은 하나님께 온전히 순종하고 하나님을 온전히 의지하는 마음을 가지고 있었던 거예요. ถึงแม้ว่าดาวิดจะเป็นคนเลี้ยงแกะนะคะแต่ว่าดาวิดนะคะเป็นคนที่มีจิตใจที่เชื่อฟังพระเจ้าค่ะ 사람은 겉모습을 외모를 보지만 하나님은 그 마음을 다 알 수 있는 겁니다. ถึงแม้ว่ามนุษย์เรานะคะจะมองกันดูที่ลักษณะภายนอกแต่พระเจ้าทอดพระเนตรดูจิตใจค่ะ 겉으로는 신앙이 좋은 것처럼 꾸밀 수 있지만 하나님은 그 본 모습을 다 알고 계시는 거예요. ถึงแม้ว่าเราจะทำเหมือนภายนอกนะคะเราใช้ชีวิตในทางความเชื่อได้เป็นอย่างดี แต่ว่าพระเจ้านะคะมองเห็นสิ่งที่แท้อยู่ภายในค่ะ 사람의 눈으로 보기에는 사울 왕이 스펙이 훨씬 더 좋았지만 하나님은 하나님 마음에 합한 자, 하나님께 참으로 들려서 사용될 수 있는 자, 그 다윗을 들어서 쓰시는 겁니다. ถึงแม้ว่าซาอูลนะคะลักษณะภายนอกจะดูว่าเป็นคนที่สมบูรณ์แบบ แต่ว่าพระเจ้านะคะกลับใช้ดาวิดผู้ทรงมีความสมบูรณ์ในการเชื่อฟังพระเจ้าในจิตใจค่ะ 자, 우리 사무엘상 16장 7절입니다. 1 ซามูเอลบทที่16ข้อที่7ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ แต่พระยาเวห์ตรัสกับซามูเอลว่าอย่ามองดูที่รูปร่างภายนอก หรือที่ความสูงแห่งร่างกายของเขา เพราะเราไม่ยอมรับเขา เพราะพระยาเวห์ไม่ได้ทอดพระเนตรเหมือนที่มนุษย์ดู เพราะมนุษย์ดูที่รูปร่างภายนอก แต่พระยาเวห์ทอดพระเนตรจิตใจ 이 사무엘이 이세 집에 가서 누가 왕으로 세워야 되나 하나님이 이세 집에 가보라고 했는데 그런데 이 다윗은 보니까 너무 작은 거예요. ก็คือพระเจ้านะคะตรัสให้ซามูเอลนะคะไปดูว่าใครที่จะเหมาะที่จะมาเป็นกษัตริย์คนต่อไป แต่ว่าในสายตาของซามูเอลนะคะเห็นว่าดาวิดนะคะเป็นคนเล็กน้อยมากค่ะ 요 작은 애가 이 소년이 어떻게 왕이 될 수 있는가? เด็กเล็กน้อยแบบนี้จะเป็นกษัตริย์ได้อย่างไร 하나님 말씀하십니다. พระเจ้าตรัสค่ะว่า 그 용모와 신장을 보지 말라. อย่ามองดูที่รูปร่างภายนอก 그 용모와 신장을 보지 말라. อย่ามองดูที่รูปร่างภายนอก 나 여호와는 중심을 보느니라. พระยาเวห์ทอดพระเนตรจิตใจ 이 사람은요, 사람은 외모를 보지만 여호와 하나님, 그 여호와는 중심을 보시는 겁니다. มนุษย์ดูที่รูปร่างภายนอก แต่พระเจ้าทอดพระเนตรจิตใจค่ะ 자, 여러분 따라합니다. ทุกคนพูดตามนะคะ 나 여호와는 중심을 보느니라. พระยาเวห์ทอดพระเนตรจิตใจ 나 여호와는 중심을 보느니라. พระยาเวห์ทอดพระเนตรจิตใจ 그리고요, 하나님은 진짜 순종하는지 그 마음을 아시잖아요. 이 순종이 제사보다 나은 것입니다. และพระเจ้านะคะรู้ดีที่สุดค่ะว่าใครมีจิตใจที่เชื่อฟังในพระองค์ค่ะ 우리는요, 제 마음은 없는데 어떤 분들은 마음은 별로 없는데 아, 이렇게 하면 되지, 여기까지 하면 되지, 이 정도 하면 되지, 이렇게 마음 없이 행하는 분들이 있잖아요. คือบางคนนะคะไม่มีจิตใจที่อยากจะทำค่ะก็เลยทำแค่ว่าทำประมาณนี้ก็พอทำได้เท่าที่ทำเท่านี้ก็พอ 근데 하나님은요, 어떤 형식 그거보다 이 순종하는 것, 그 순종이 더 낫다 말씀하십니다. แต่พระเจ้าตรัสไว้นะคะว่าอย่ามองดูที่รูปร่างภายนอก แต่พระองค์ทอดพระเนตรจิตใจค่ะ 루시퍼는요, 마귀죠. 이 루시퍼는 천사로 시작했다가 결국 불순종으로 이 사탄이 되었습니다. ทุกคนยังจำลูซิเฟอร์ได้ไหมคะลูซิเฟอร์เป็นซาตานใช่ไหมคะเริ่มแรกลูซิเฟอร์เป็นทูตสวรรค์มาก่อนแล้วก็ได้กลายมาเป็นซาตานค่ะ 이 롯은요, 아브라함을 따라서 죄악된 우상의 도시, 그 우상의 땅을 떠났지만 또다시 죄악이 가득한 소돔과 고모라로 갔습니다. คือตอนแรกโลดนะคะออกมาจากดินแดนแห่งรูปเคารพตามอับราฮัมมา แต่ในท้ายที่สุดเขาก็กลับไปอยู่เมืองโกโมราที่ดีในสายตาเขาแทน 가롯 유다, 예수님을 판 가롯 유다도 이 사도로 시작해서
결국은 예수님을 판 자로 이 파는 사람이 되었던 거예요. คือตอนแรกนะคะยูดาสอิสคาริโอตนะคะเป็นสาวก12หนึ่งใน12สาวกของพระเยซูแต่สุดท้ายเขาก็กลับกลายเป็นคนที่ขายพระเยซูแทนค่ะ 시작은 좋았는데 이 초심을 잊어버리면요. 자기도 모르는 사이에 이 교만해지기도 하는 겁니다. 그러다가 망하는 거죠. ก็คือแม้การเริ่มต้นจะดีมากแต่ถ้าลืมความตั้งใจเดิมก็จะค่อยๆกลายเป็นความหยิ่งพยองโดยไม่รู้ตัวและนำไปสู่ความพินาศค่ะ 여러분 구원받은 사람이 구원을 잃어버리진 않습니다. โทษคะคนที่ได้รับความรอดแล้วนะคะความรอดจะไม่มีวันสูญหายค่ะ 하지만 구원받은 사람이 하나님 뜻대로 살아가지 못하면요. 그 삶이 이 징계가 가득한 삶이 되잖아요. แต่ว่าคนที่รับความรอดแล้วแต่ไม่ดำเนินตามพระประสงค์ของพระเจ้านะคะก็จะกลายเป็นชีวิตที่ได้รับการตีสอนที่หนักหนาสาหัสค่ะ 이것이 성경 전체의 이 중요한 교훈 중에 하나인 겁니다. นี่ถือเป็นหนึ่งในบทเรียนสำคัญตลอดทางพระคัมภีร์ค่ะ 따라합니다. ทวนพูดตามนะคะ 순종이 제사보다 낫고 การเชื่อฟังดีกว่าเครื่องถวายบูชา 순종이 제사보다 낫고 การเชื่อฟังดีกว่าเครื่องถวายบูชา 그리고 이 사울은요. 이 사울은 고집이 대단했죠. 하나님 말씀을 끝까지 순종이 제사보다 낫다. 그걸 알았으면은 순종했어야 되는데 계속해서 자기 마음을 따르잖아요. 부분적인 순종만 합니다. ก็คือซาอูลนะคะมองเห็นได้ว่าเขาเป็นคนที่มีความดื้อรั้นมากค่ะถ้าเขารู้ว่าความเชื่อฟังการเชื่อฟังดีกว่าการถวายเครื่องบูชาเขาก็คงจะรอซามูเอลนะคะจนถึงที่สุดค่ะ 여러분 우리가 사울을 배우고 다윗을 배우는 이유가 있어요. โทษนะคะการที่เราจะต้องศึกษาเกี่ยวกับกษัตริย์ซาอูลกับดาวิดนะคะมีเหตุผลนะคะ 우리 안에는 누구나 다 사울도 있고 다윗도 있기 때문에 그렇습니다. เพราะว่าในตัวเราอะค่ะไม่ว่าใครก็ตามมีทั้งดาวิดแล้วก็ตัวตนของซาอูลอยู่ในตัวค่ะ 우리가요 어떤 일을 행할 때 어떤 일을 결정할 때 사울과 같은 결정이 아니라 다윗과 같은 결정을 해야 되기 때문입니다. เรานะคะไม่ว่าจะตัดสินใจอะไรก็ตามนะคะเราจะต้องตัดสินใจตามจิตใจของดาวิดไม่ใช่ซาอูลค่ะ 자, 이 다윗은 사람들의 눈이 보기로는 너무나 초라한 사람이었을 수 있습니다. ถ้าในสายตาของมนุษย์นะคะอาจจะมองว่าดาวิดนะคะเป็นผู้เล็กน้อยค่ะ 그런데 하나님 그 중심이 하나님과 맞았기 때문에 이 하나님께 기쁨이 되는 사람이었던 거예요. แต่ว่าดาวิดนะคะเป็นคนที่เอาพระเจ้านะคะเป็นจุดศูนย์กลาง 그 중심이 하나님께로 향해 있는 곧게 향해 있는 사람이었던 겁니다. เป็นคนที่มีพระเจ้าเป็นจุดศูนย์กลางค่ะ 그래서 항상 하나님이 기준이 되는 거예요. แล้วก็จะใช้พระเจ้านะคะเป็นบรรทัดฐานอยู่เสมอค่ะ 하나님이 삶에 기쁨이 되는 사람인 것입니다. แล้วก็เป็นคนที่จะใช้ชีวิตให้พระเจ้าพอพระทัยค่ะ 하나님은 그런 사람을 내 마음에 합한 사람 다윗이라고 불렀던 거예요. พระเจ้านะคะทรงเรียกดาวิดว่าเป็นคนที่พระองค์ชื่นชอบค่ะ 하나님 마음에 합한 사람 다윗이라고 불렀던 것입니다. เป็นดาวิดนะคะเป็นคนที่ถูกพระทัยของพระเจ้าค่ะ 자, 그리고요. 우리 사무엘상 16장을 보겠습니다. เราจะดู1ซามูเอลบทที่16ด้วยกันค่ะ 16장 11절입니다. 1ซามูเอลบทที่16ข้อที่11ค่ะ 제가 읽어드립니다. เราจะอ่านให้นะคะ 또 이새에게 이르되 내 아들들이 다 여기 있느냐? 이새가 가로되 아직 말째가 남았는데 그가 양을 지키나이다. แล้วซามูเอลกล่าวแก่เจสซีว่าพวกนี้เป็นบุตรชายทั้งหมดของท่านหรือเจสซีตอบว่ายังมีคนสุดท้องเหลืออยู่นี่แน่เขากำลังเลี้ยงแกะอยู่ 여기 너의 아들들이 다 여기 있느냐? พวกนี้เป็นบุตรชายทั้งหมดของท่านหรือ 막내가 있는데 그 막내 지금 양을 지키고 있습니다. ยังมีคนสุดท้องเหลืออยู่นี่แน่เขากำลังเลี้ยงแกะอยู่ 이 막내인데 아직 어린데 그 아이에게 기름을 부으시겠다는 말입니까? ก็คือกำลังจะบอกว่าเขาเป็นคนสุดท้องเขายังเด็กอยู่เลยพระองค์จะทรงเจิมเขาจริงๆหรือ 그는 겨우 양이나 돌보는 그런 아이에 불과합니다.
เขาเป็นเพียงเด็กเลี้ยงแกะเท่านั้น 그래요. 다윗은요, 이 양을 돌보는 소년일 뿐이었습니다. ก็จริงค่ะดาวิดนะคะเป็นเพียงเด็กหนุ่มที่เลี้ยงแกะเท่านั้นค่ะ 사람들의 눈에는요. นี่เป็นในสายตาของมนุษย์ค่ะ 그런데 하나님의 눈에는 그렇지 않았죠. แต่ว่าในสายพระเนตรของพระเจ้าไม่ได้มองแบบนั้นค่ะ 겨우 양이나 치는 그런 소년이 하나님이 보시기엔 아니었던 겁니다. ใช่เขาเป็นเด็กเลี้ยงแกะ แต่ไม่ใช่เด็กเลี้ยงแกะธรรมดาที่ดูเหมือนไม่มีค่าอะไรค่ะ 하나님은요, 이 다윗이 양을 치는 일에 충성되었다는 것을 다 알고 있었습니다. พระเจ้ารู้ค่ะว่าดาวิดนะคะซื่อสัตย์ต่อหน้าที่ในการเลี้ยงแกะของเขาค่ะ 사자나 곰이 나타나면 기어코 싸워서 그 양을 지켜내는 거예요. เมื่อสิงโตหรือหมีปรากฏตัวเขาจะสู้จนสุดกำลังเพื่อปกป้องแกะจากปากของสัตว์ร้ายค่ะ 하나님은요, 그렇게 양을 돌보는, 그렇게 양을 지키는 그 성실함, 그것을 훈련시키고 연습시켜서 이스라엘의 왕으로 성장할 수 있도록 그를 준비시키신 겁니다. พระเจ้าทรงเห็นความซื่อสัตย์และความขยันหมั่นเพียรของเขา จึงทรงนำดาวิดออกมาจากฝูงแกะมาเป็นผู้ปกครองอิสราเอลและมอบประชาชนอิสราเอลไว้ในความดูแลของเขาค่ะ 여러분, 우리도 살아가다 보면은요, 어려운 일을 만나기도 합니다. ทุกท่านคะในการดำเนินชีวิตของเรานะคะเราก็จะเจอความยากลำบากแน่นอนค่ะ 이 아버지가 맡겨놓은 양을 돌보는데 사자가 올 때도 있고 곰이 올 때도 있어요. เหมือนกับการที่ดาวิดเลี้ยงแกะของบิดานะคะ ก็จะมีเสือสิงโตนะคะคอยมากัดกินแกะค่ะ 그런데 이것은 하나님이 우리를 훈련시키는 과정이라는 거예요. แต่ว่านี่คือกระบวนการนะคะที่พระเจ้ากำลังฝึกฝนเราค่ะ 물론 그 아버지 양을 돌보는 그 일도 너무너무 중요한데 하나님은 그때만 보고 계신 게 아니라 이스라엘로 이스라엘의 왕 삼는 그 다윗까지도 보시고 준비시키고 계시는 겁니다. ความกล้าหาญของดาวิดในการดูแลแกะโดยไม่คิดถึงตัวเองนะคะทำให้เขาเติบโตขึ้นเป็นวีรบุรุษสงครามที่ช่วยปกป้องชาติจากการลุกรานของชาวฟิลิสเตียได้ค่ะ 그 평소에 준비된 훈련, 그 준비된 모습이요, 결국은 골리앗을 이기는데 사용되잖아요. การฝึกฝนอย่างสม่ำเสมอการเตรียมพร้อมไว้สม่ำเสมอนี่แหละค่ะทำให้เขานะคะ ต่อสู้กับโกลิอัตและชนะได้ค่ะ 여러분, 양을 돌볼 때 사자가 나타나서 양을 돌볼 때 곰이 나타나서 이 일 그만두고 싶다 그런 마음이 들 때는 없습니까? คือทุกคนไม่มีความคิดเลยแบบนี้นะคะเหมือนกับว่าเราเลี้ยงแกะอยู่แล้วพอเสือสิงโตนะคะคอยจะมากัดกินอยู่เรื่อยเราก็เลยอยากที่จะหยุดทำงานนี้ค่ะ 하나님이 준비시키고 계시는 거예요. ทุกคนคะพระเจ้าจะทรงปกป้องค่ะ 골리앗을 이길 수 있도록 준비시키시는 겁니다. พระเจ้ากำลังฝึกฝนเตรียมพร้อมไว้เพื่อให้ชนะโกลิอัตได้ค่ะ 이스라엘의 왕, 위대한 왕이 되도록 준비시키고 계시는 거예요. แล้วก็เพื่อที่จะให้เป็นวีรบุรุษสงครามเป็นกษัตริย์ที่แข็งแกร่งของอิสราเอลค่ะ 그렇게 우리는요 준비하는 겁니다. นั่นแหละค่ะพระเจ้าจึงให้เราเตรียมพร้อมไว้ค่ะ 여러분, 우리도 삶 속에서 골리앗을 만나게 됩니다. ในชีวิตของเรานะคะก็จะได้เจอกับคนแบบโกลิอัตค่ะ 우리도 살아가면서 싸워야 될 이 전쟁에 참여하고 있죠. เพราะว่าในชีวิตของเรานะคะมีสงครามที่จะต้องต่อสู้อยู่เสมอค่ะ 사단의 세력은요 언제나 우리보다 강해 보입니다. มารซาตานนะคะมันโจมตีเราได้เสมอค่ะ 그 상황을 바라보면 어쩔 수 없지 하고 이 포기하게 만들어 버려요. แต่ว่ามานะคะมันจะคอยทำให้จิตใจของเรายอมแพ้ค่ะ 이런 상황이면 못하지. ถ้าเป็นสถานการณ์แบบนี้มันทำไม่ได้ 저렇게 키가 큰데 어렸을 때부터 용사인데 못 싸우지. คนที่สูงใหญ่แบบนั้นชำนาญศึกมาตั้งแต่หนุ่มไม่สามารถที่จะไปต่อสู้ด้วยได้ 여러분, 이 골리앗 강해요, 안 강해요? โกลิอัตนะคะแข็งแกร่งหรือไม่แข็งแกร่งคะ 강해요. แข็งแกร่งค่ะ 다윗은요? แล้วดาวิดล่ะคะ 다윗은요? ดาวิดแข็งแกร่งไหมคะ 자, 다윗은 무엇을 가지고 싸웠죠? ดาวิดใช้อะไรต่อสู้ค่ะ 사무엘상 17장 45절입니다. 1 ซามูเอลบทที่17ข้อที่45ค่ะ 같이 읽습니다. เรามาอ่านด้วยกันนะคะ แล้วดาวิดก็พูดกับคนฟิลิสเตียคนนั้นว่าท่านมาหาข้าด้วยดาบด้วยหอกและด้วยหอกซัดแต่ข้ามาหาท่านในพระนามแห่งพระยาเวจอมทัพ
พระเจ้าแห่งกองทัพอิสราเอลผู้ซึ่งท่านได้ท้าทาย 여러분, 우리 이 골리앗은요. 골리앗은 힘만 센 용사, 기술만 좋은 용사가 아니었습니다. ดาวิดนะคะไม่ได้มีอาวุธที่พร้อมที่จะต่อสู้ค่ะ 최신 무기들은 다 가지고 있었어요. 좋은 무기들은 다 가지고 있었죠. แต่ว่าฝั่งตรงข้ามอะค่ะมีแต่อาวุธดีๆใช่ไหมคะทั้งดาบทั้งหอก 칼, 창, 단창 이 좋은 무기들은 다 가지고 있었어요. ฝั่งตรงข้ามของดาวิดนะคะมีทั้งดาบทั้งหอกซัดค่ะ 그런데 다윗은 무엇을 가지고 나갔습니까? แต่ดาวิดนะคะนำอะไรไปคะ 자, 따라합니다. ทวนพูดตามนะคะ 하나님의 이름. นามพระนามแห่งพระยาเว 하나님의 이름. พระนามแห่งพระนามของพระเจ้า 여러분, 하나님의 이름으로 나갔습니다. ดาวิดนะคะก้าวออกไปด้วยพระนามของพระเจ้าค่ะ 하나님의 이름으로 나갔다는 게 무슨 뜻입니까? คำว่าก้าวออกไปในพระนามของพระเจ้ามีความหมายว่าอะไรคะ 바로 하나님의 능력을 의지했다는 거예요. ก็คือเขาวางใจในฤทธานุภาพของพระเจ้าค่ะ 여러분, 육신적으로 가지고 있는 무기는 골리앗이 훨씬 더 나았습니다. ก็คือถ้าในทางด้านอาวุธของเนื้อหนังร่างกายนะคะคนฟิลิสเตียนะคะมีดีกว่าค่ะ 그냥 소년하고 골리앗하고 싸우면 이길 가능성이 별로 없잖아요. คนที่เป็นเด็กน้อยนะคะกับโกลิอัตไปต่อสู้กันนะคะเด็กน้อยที่จะมีโอกาสชนะนะคะมันน้อยมากค่ะ 그런데 골리앗하고 하나님은요. แต่ถ้าเป็นการต่อสู้พระเจ้ากับโกลิอัตล่ะคะ 하나님이 이기잖아요. พระเจ้าชนะค่ะ 이 소년 다윗은 자기의 힘으로 나간 것이 아니라 하나님의 능력으로 나아간 거예요. ดาวิดนะคะก้าวออกไปต่อสู้ไม่ใช่จากกำลังของตัวเองแต่ออกไปด้วยฤทธานุภาพของพระเจ้าค่ะ 하나님의 이름으로 나간 겁니다. ออกไปในพระนามของพระเจ้าค่ะ 자기의 영광, 자기의 이름을 날리려고 나간 게 아니죠? ไม่ได้ไปเพื่อสร้างชื่อเสียงให้กับตัวเองหรือออกไปในนามของตัวเองค่ะ 하나님의 군대 이스라엘을 모욕하는 그 블레셋의 골리앗의 말을 듣고 하나님을 위해서 나간 거잖아요. ดาวิดนะคะออกไปต่อสู้เพื่อพระนามของพระเจ้าค่ะเพราะว่าโกลิอัตนะคะกำลังเย้าเย้ยกองทัพพระนามของพระเจ้าอยู่ค่ะ 하나님의 영광을 위한 싸움이었습니다. ต่อสู้เพื่อพระสิริของพระเจ้าค่ะ 자신의 영광이 아니라 하나님의 영광을 위한 싸움에 출전한 거예요. ไม่ได้ต่อสู้เพื่อเกียรติยศของตัวเองแต่ต่อสู้เพื่อเกียรติยศของพระเจ้าค่ะ 그리고 다윗은요, 이 하나님의 약속을 꼭 잡고 있었던 사람입니다. ดาวิดนะคะเป็นคนที่ยึดมั่นในพระชนะของพระเจ้าค่ะ 하나님이 이스라엘을 통해서 예수님이 오도록 하겠다고 약속해 주셨잖아요. 하나님이 이스라엘을 통해서 예수님을 이 땅에 보내주시기로 약속하셨잖아요. พระเจ้าสัญญาไว้ใช่ไหมคะว่าจะให้พระเยซูนะคะเสด็จมาทางเชื้อสายของชาวอิสราเอลค่ะ 하나님이 그렇게 하실 거를 믿기 때문에 이스라엘이 지지 않을 것을 알았던 겁니다. ดาวิดนะคะเชื่อในพระชนะของพระเจ้าจึงรู้ค่ะว่าชาวอิสราเอลจะไม่แพ้ค่ะ 여러분, 사단은요, 그 세력을 보면 언제든지 우리보다 강해 보입니다. 사탄은 우리보다 언제나 강해 보여요. คือถ้าเรามองดูที่ซาตานนะคะเราอาจจะมองดูว่าเขาแข็งแกร่งกว่าเราค่ะ 그런데 우리와 함께 하시는 하나님은 더 강하시다는 것을 기억해야 됩니다. แต่เราจะต้องระลึกและจดจำไว้เสมอว่าพระเจ้าผู้ทรงสถิตอยู่กับเราแข็งแกร่งกว่ามารค่ะ 그리고 사단은요, 우리가 감당할 수 없을 문제들, 우리가 감당할 수 없다고 생각하는 문제들을 가지고 우리에게 옵니다. และมารนะคะมันจะคอยนำปัญหานะคะมาใส่เราเพื่อให้เราคิดว่าเราทนต่อไปไม่ได้ค่ะ 우리의 삶을 흔들어 놓고 우리가 가야 될 길을 헷갈리게 만들어요. มันจะทำให้เราสับสนในเส้นทางที่เรากำลังเดินไปในทางของพระเจ้าค่ะ 내가 이런 상황인데 어떻게 형제 자매를 만나고 교회를 가? ถ้าฉันกำลังเจอสถานการณ์ยากลำบากแบบนี้อยู่ฉันจะเดินทางไปพบเจอกับพี่น้องในโบสถ์ได้อย่างไร 아유, 내 상황도 이해도 못 하시고 내가 이런 상황인데 어떻게 하나님께 나아갈 수 있어? ฉันยังไม่เข้าใจสถานการณ์ของตัวเองเลยฉันจะไปเดินในเส้นทางของพระเจ้าต่อไปได้ไง 마귀는 강하지만요, 하나님은 더 강하시잖아요. มันแข็งแกร่งค่ะแต่ว่าพระเจ้าแข็งแกร่งกว่า 길이 없는 바다에 길을 만드셨잖아요.
พระเจ้านะคะทรงสร้างทางเดินจากทะเลแดงนะคะจากที่มันไม่มีทางเดินมาก่อนค่ะ 길이 없는 광야에 길을 만드셨잖아요. และสร้างทางเดินในถิ่นทุรกันดารค่ะ 다윗이 골리앗을 이긴 이유는 다윗이 강해서가 아닙니다. และการที่ดาวิดเอาชนะโกลิอัตได้ไม่ได้เป็นเพราะว่าดาวิดแข็งแกร่งค่ะ 바로 하나님 때문이에요. แต่เป็นเพราะพระเจ้าค่ะ 이 사울은 자기를 위해서 기념비를 세웠죠. 기념비 자기를 위해서 기념비를 세웠습니다. ซาอูลนะคะสร้าง 자기의 이름을 높이는 일을 했죠. สร้างอนุสรณ์ของตัวเองค่ะ 그런데요, 이 다윗의 일대기를 보면 왕이었지만 다윗은 항상 하나님을 주인 삼고 왕 삼은 삶을 살아가는 것을 알 수 있습니다. ก็คือนะคะซาอูลนะคะสร้างอนุสรณ์เพื่อให้ชื่อของตัวเองสูงส่งแต่ดาวิดนะคะเป็นคนที่ใช้ชีวิตรับใช้พระเจ้านะคะเพื่อพระเจ้าเท่านั้นไม่ใช่เพื่อชื่อเสียงของตัวเองค่ะ 여러분, 진짜 왕이 다윗은 진짜 왕이 누군지 알고 있었던 거예요. ดาวิดนะคะรู้ค่ะว่ากษัตริย์ที่แท้จริงของตัวเองคือใครค่ะ 그리고요, 이 골리앗이 이스라엘 백성들을 조롱했잖아요. และโกลิอัตนะคะก็เย่อเย้ยชาวอิสราเอลค่ะ 우리 그리스도인들도 이 땅을 살아가면서 이 미움받거나 조롱받는 일이 있다는 겁니다. เราคริดแตนก็เหมือนกันค่ะอาศัยอยู่ในโลกใบนี้ค่ะก็จะโดนเยาะเย้ยโดนดูหมิ่นค่ะ 자, 우리 요한복음 15장 19절입니다. ย้อนบทที่15ข้อที่19ค่ะ 같이 읽습니다. เรามาอ่านด้วยกันนะคะ ถ้าพวกท่านเป็นของโลก โลกก็ย่อมจะรักคนที่เป็นของโลกเอง แต่พอท่านไม่ได้เป็นของโลก คือเราเลือกท่านออกจากโลก เพราะเหตุนี้โลกจึงเกลียดชังท่าน 우리가 하나님께 속한 자, 이 구원받은 자가 되면은요, 이 세상이 우리를 미워합니다. ถ้าเราได้รับความรอดเราเป็นคนของพระเจ้า คนของโลกก็จะเกลียดชังเราค่ะ 이 골리앗이 아무리 이스라엘을 조롱하고 모욕했지만 결국 누가 승리했죠? ถึงแม้ว่าโกริอัตจะพูดเย้อเย้ยดูหมิ่นคนของพระเจ้าแต่สุดท้ายแล้วฝั่งใครชนะค่ะ 여러분, 우리도 우리의 미래를 알고 우리도 나아가고 살아가고 있는 거예요. ตอนนี้นะคะเรากำลังใช้ชีวิตโดยเรารู้ผลลัพธ์ของสงครามอยู่แล้วค่ะว่าใครชนะ 잘 따라합니다. ทวนพูดตามนะคะ 차나, ชนะ 차나. ชนะ 여러분, 우리는 승리할 것을 알고 이 전쟁에 참여하고 있다는 걸 알아야 됩니다. คือเราจะต้องรู้ว่าเรากำลังเข้าร่วมอยู่ในสงครามที่เรารู้ผลอยู่แล้วว่าเราชนะค่ะ 여러분, 그리고 교만하게 되면은요, 자기 옆에 있는 하나님을 못 보게 됩니다. โทษนะคะถ้าเรามีความหยิ่งพยองนะคะ เราจะไม่รู้นะคะว่าพระเจ้าทรงอยู่เบื้องหลังของผู้เชื่อค่ะ 사울이 그랬잖아요. ซาอูลก็เหมือนกันค่ะ 골리앗은 눈에 보이는 골리앗은 봤는데 이스라엘과 함께 하시는 하나님은 못 봤죠. ก็คือซาอูลนะคะมองดูโกลิอัตที่ร่างสูงใหญ่อยู่ตรงหน้า แต่ไม่ได้มองดูพระเจ้าผู้ทรงอยู่เบื้องหลังของชาวอิสราเอลค่ะ 사울이 그전 전쟁에서 여러 번 계속 이겼었잖아요. เพราะว่าชาวอิสราเอลนะคะชนะชาวฟิลิสเตียมาอย่างสม่ำเสมออยู่แล้วค่ะ 사울이 암몬과의 전투에서도 블레셋과의 전투에서도 아말렉과의 전투에서도 승리했었습니다. ไม่ว่าจะเป็นสงครามฟิลิสเตียสงครามอเมเลกสงครามอัมโมนซาอูลก็ชนะทั้งหมดค่ะ 그런데 두려워하고 있는 거예요. แต่ว่าซาอูลก็ยังหวาดกลัวอยู่ดีค่ะ 왜요? เพราะอะไรคะ 하나님하고 멀어져 있으니까. เพราะว่าห่างไกลจากพระเจ้าค่ะ 하나님하고 멀어져 있으니까. เพราะว่าห่างไกลจากพระเจ้าค่ะ 하나님은 보지 못하고 이 눈앞에 있는 골리앗만 보고 있는 겁니다. กำลังไม่ได้มองดูที่พระเจ้าแต่กลับมองดูที่โกลิอัตค่ะ 이 하나님의 사람이요, 이 하나님과 사귐에서 멀어지고 세상과 가까워지면 더 큰 두려움, 더 진한 두려움이 찾아오게 되는 거예요. ใครที่ไม่มีสัมพันธ์ติดสนิทกับพระเจ้าแต่กลับไปติดสนิทกับสิ่งทางโลกแทนนะคะ ก็เวลาเจออะไรยากลำบากนะคะ ก็จะหวาดกลัวได้ง่ายค่ะ 먼저 하나님을 떠올리지 못하면 두려움이 찾아오는 겁니다. ถ้าไม่เอาพระเจ้าเป็นอันดับแรกนะคะ ความกลัวก็จะเข้ามาในจิตใจค่ะ 이 믿음이 떠난 자리에는요, 하나님의 음성보다 이 사단의 음성이 더 잘 들리는 거예요. คนที่ออกห่างจากพระเจ้านะคะ มากกว่าที่จะได้ยินพระสุรเสียงของพระเจ้าจะไปได้ยินเสียงของมารดังมากกว่าค่ะ 이제 다음 시간에 이야기 드리겠지만 이 전쟁으로 말미암아서요, 이 다윗은 이스라엘에서 굉장히 미치시양한 사람이 됩니다. 유명한 사람이 돼요.
คือเดี๋ยวเราจะได้เรียนในชั่วโมงถัดไปนะคะก็คือผลสุดท้ายของสงครามนี้นะคะดาวิดนะคะก็ได้กลายเป็นคนที่มีชื่อเสียงค่ะ 여러분 다윗이 이곳에 간 게 우연이 아니라는 겁니다. การที่ดาวิดมาที่สถานที่สนามรบแห่งนี้นะคะไม่ใช่เรื่องบังเอิญค่ะ 이 17장 20절에 보면 다윗이 그 진영에 이른즉 마침 군대가 전장에 나와서 싸우려 하고 있는 거예요. 그러니까 형들을 만나려고 왔는데 마침 골리앗이 나오는 거예요. 그 골리앗을 보게 하셨다는 거죠. มองดูในข้อ 20-23 นะคะจะเห็นคำว่าขณะเมื่อนี่แน่เป็นช่วงเวลาที่พอดีนะคะที่ดาวิดมาถึงสนามรบพอดีโกลิอัตกำลังตะโกนเย้อเย้ยอิสราเอลพอดี 이 성경에서 마침 이런 단어는요. 하나님의 섭리와 하나님의 계획이 구체적으로 실현되는 과정을 나타냅니다. คำว่าในเวลานั้นนี่แน่ขณะเมื่อพอดีกำลังสื่อถึงว่าเป็นการทรงจัดการและแผนการของพระเจ้าที่เกิดขึ้นอย่างชัดเจนดังนั้นช่วงเวลาและเหตุบังเอิญที่ดาวิดเผชิญก็เป็นจังหวะเวลาที่พระเจ้าทรงจัดเตรียมเอาไว้ค่ะ 다윗이 여기까지 오는 것들을 보면 다 자연스러워 보이잖아요. 형들이 살았는지 가봐라. 형들에게 먹을 것 좀 갖다 줘라. 갔더니 마침 골리앗이 나오고 그냥 자연스러워 보이는데 하나님께서 이 모든 시기와 우연 이것을 통해서 하나님이 다윗을 드러내셨다는 거예요. ในสายตาของมนุษย์นะคะอาจจะเห็นว่าการที่ดาวิดนะคะเชื่อฟังพ่อแล้วก็มาหาพี่ชายเป็นช่วงเวลาที่บังเอิญพอดีที่มาได้ยินโกลิอัตกำลังตะโกนร้องขอท้าชาวอิสราเอลอยู่แต่ว่านี่เป็นสิ่งที่พระเจ้านะคะทรงนำแล้วก็ทรงจัดเตรียมเอาไว้ค่ะ 하나님께서 이 홍해바다가 갈라지는 것처럼 놀라운 이적을 통해 역사하시기도 하지만 우리가 일상 살아가는 일상적인 그 삶 가운데서도 우리의 삶을 인도하고 계신다는 것을 우리는 알아야 됩니다. คือเราจะต้องรู้ไว้นะคะว่าเหตุพระเจ้านะคะจะทรงจัดเตรียมผ่านการที่เราใช้ชีวิตประจำวันปกตินี่แหละค่ะ 자, 마침 따라합니다. เพิ่มพูดตามนะคะ 자, 마침 ในขณะเมื่อ 거컨캅 가나무아 ขณะเมื่อ 여러분 마침 이것은요 하나님의 기막힌 타이밍인 거예요. 이 타이밍 똑짜이 이 기막한 놀라운 타이밍입니다. ขณะเมื่อนี้นะคะเป็นจังหวะเวลาที่พระเจ้าทรงจัดเตรียมไว้เป็นเวลาที่น่ามหัศจรรย์ค่ะ 그래서요 하나님께서 상황이나 조건을 자연스럽게 사용스럽게 이용하셔서 우리를 인도하신다는 것을 알 수 있습니다. เราจะเห็นได้ว่าพระเจ้าใช้สถานการณ์และเงื่อนไขต่างๆที่ดูเป็นธรรมชาติในการทำงานของพระองค์ค่ะ 여러분 우리는 오늘 이 다윗을 통해서 우리가 미리 준비되고 훈련하는 삶을 살아야 된다는 것을 늘 기억했으면 좋겠습니다. ผ่านเรื่องราวของดาวิดในวันนี้นะคะอยากให้เราได้รับรู้บทเรียนที่ว่าไม่ว่าอะไรก็ตามเราควรที่จะเตรียมพร้อมไว้อย่างสม่ำเสมอค่ะ 그리고 능력은 사람에게 있는 것이 아니고 하나님께 있다는 것을 기억했으면 좋겠습니다. และพระกำลังนะคะไม่ได้อยู่ที่มนุษย์แต่อยู่ที่พระเจ้าค่ะ 여러분 자 화면 보세요. ทุกคนลองดูที่หน้าจอนะคะ 지금 훈련하지 않으면요 결정적일 때 하나님을 위해서 행동할 수 없는 거예요. ถ้าไม่ฝึกฝนตอนนี้เมื่อถึงเวลาสำคัญเราจะไม่สามารถทำสิ่งต่างๆเพื่อพระเจ้าได้ 그래서 훈련하고 연습하는 것을 두려워하지 않았으면 좋겠습니다. อยากให้ทุกคนนะคะฝึกฝนและเตรียมพร้อมไว้อยู่เสมอและอย่าหวาดกลัวค่ะ 결정적인 순간을 위해서 말이죠. กำลังพูดถึงเมื่อถึงเวลาสำคัญค่ะ 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우리를 사랑하시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงรักเรา 다윗을 통해서 하나님 앞에 훈련받는 것이 얼마나 중요함을 알게 되었습니다. ทำให้เรารู้แล้วว่าการฝึกฝนผ่านเรื่องราวของดาวิดนั้นเป็นสิ่งที่สำคัญแค่ไหน 하나님께서 우리를 기르시고 만나게 하는 어려움들은 하나님께서 준비하시는 과정이라는 것을 또한 알게 하여 주심에 감사드립니다. และขอบคุณพระเจ้าที่ทำให้เรารู้ว่าผ่านกระบวนการต่างๆพระเจ้าทรงจัดเตรียมไว้เพื่อเรา 하나님
우리가 참으로 온전한 훈련을 통해서 주님께 더욱 귀하게 쓰임 받는 자들이 되도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้พวกเราเป็นคนที่ได้ฝึกฝนอย่างสมบูรณ์เชื่อฟังพระเจ้าอย่างสมบูรณ์เพื่อที่เราจะถูกพระเจ้าใช้อย่างมีประโยชน์ด้วยเถิด 하나님이 우리와 늘 함께 하신다는 것을 기억하도록 도와주시옵소서. และขอพระเจ้าทรงช่วยให้เราจดจำไว้อยู่เสมอว่าพระองค์ทรงสถิตอยู่กับเรา 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามของพระเยซูคริสต์ผู้ทรงรักเรา 아멘. 아멘. 함께